佢嗰日識咗啦，13號啊！憑咩揀你哋啊？憑咩揀我哋？去片咪知咯！我哋有閃尾球。오빤 강남스타일 강남스타일 I have a pen. I have an apple. Apple pen. I have a pen. I have pineapple. Pineapple pen. 是你的名字停留在我的过往，陪伴我呼吸，决定我微笑模样，无法遗忘。Think you left me broken down. Only when I'm alone. Doesn't kill you, makes a fire. Footsteps even lighter. Doesn't mean I'm 好煩啊！聽完中三嘅時光講咗得完全聽唔明，完全唔知你要搞咩科，點算啊？同學唔緊要，有書屋、賢良實證解憂室，一切困難我哋師姐都會幫你解決。得田手作功夫茶9折。我哋幫你有手作雪糕、手機維修有9折，韓國嘅化妝品同埋護膚品兩件有9折，然後呢，水晶煎煲兩件有6，仲有 Party Room、Party Room。唉，我平均分唔合格啊 ，X2 好難啊。同學，你有咩困難啊？我嘅平均分好差啊！你平均分好差，點解嘅？我嘅 X2 咯，佢拉低晒我嘅平均分啊！乜咁啱啲同學我都係啊！我後悔揀咗佢啊！但我哋淨可以 join X3 啫喎，點算啊？希望學校可以唔係淨係 join X3 啊！我都係啊！請支持學生會3號候選內閣 Chill Up。請支持3號候選內閣 Chill Up。請支持3號內閣超級。請支持3號候選內閣超 up。請支持3號候選內閣超 up。請支持3號候選內閣超粒。請支持3號候選內閣 Chill Up。Please support Chill Up。請支持3號候選內閣超 up。請支持3號候選內閣超級。請支持3號候選內閣 Chill Up。支持3號候選內閣 Chill Up。支持內閣3號超 up，多謝各位。請支持3號學生會候選內閣超啊！請支持學生會超 up，耶！聖安當女書院嘅同學仔大家好，請問你哋有冇睇粵語啲片啊？講下笑咋，點會做呢啲咁嘅宣傳呢？但有冇呢？咁啊，請大家支持候選內閣超 up。唔錯唔錯。3、2、1。佢嗰日識咗啦。sorry，我嚟啦！你到處去唔同班嗰度。跟住另外嚟 say hi，兩一齊 say hi。